รุงไทย 5450143435 กองทุนเพื่อการเผยแผ่ศีลธรรมวัดสันทราย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านเมื่อเจ๊าทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เหมือนกั๋นทุกวันทุกวัน ตี้ท่านได้ฟังขณะนี้ เสียงออกจากจุดปฏิบัติก๋าน มูลนิธิบุญญาภรณ์วัดโสภณาราม อำเภอแม่ริม และเสียงจากก๋านถ่ายทอดสถานีวิทยุพระพุทธศาสนา วัดอินทขิล วัดสะดือเมือง ใต้ศาลากลางเก่า อนุสาวรีย์สามกษัตริย์ เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธ ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ขอหื้อบุญกิ๋นบุญตาน บุญได้บำเพ็งคุณงามความดี เตวบุตรเตวดา พระอินทร์พระพรหม เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา ได้มาปกปักฮักษา ป้อแม่ปี้น้อง ศรัทธานาบุญ ลูกเต้าหลานเหลนทุกคนเน่อ ตี้ได้ฮับฟังรายก๋านนี้กู้คนกู้คนเน่อ กับครอบกับครัว กับลูกกับหลาน หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน ก๋านฟังธรรมนี้เปื้อจะเอาเข้าใส่อกใส่ใจ๋ ปฏิบัติตั๋วฮักศีลฮักธรรม พวกคนเฮาตึงวันนี้ลุ่มหลงมัวเมาอยู่กับทรัพย์ภายนอก คือหาทรัพย์สมบัติ หาเงินหาทอง มันกุ้มก้า ปี๋นี้ เดือนนี้ วันนี้ ก้าจาตินี้ เฮาเอาธรรมะมาใส่อกใส่ใจ๋ มันบ่ต้องไปเสียเงินเสียทอง บ่ต้องอวกฟักฮักษามัน บ่ต้องระแวงสงสัยใผจะลู่จะแย่งเอาไป มันเป๋นสินทรัพย์ตี้ประเสริฐ วันนี้ตุ๊ลุงจะได้ย้างเรื่องพุทธประวัติก่อน เพราะลืมเก่าลืมใหม่หลายเตื้อแล้ว จะได้นำเอากำ เอาธรรมะในหลักนักธรรมตรี นักธรรมตรีมาเสนอปี้น้องตังหลาย เปื้อหื้อต้านตังหลายได้จดจ๋ำว่า ธรรมนั้นมีประโยชน์หยังกับเฮาพ่อง เป๋นจาใดตุ๊เจ้าจึงออกอากาศ กู้เจ๊า กู้เจ๊า กู้วัน บ่ว่าสถานีไหน เปิ้นออกอากาศเปื้อจวนหื้อคนปฏิบัติธรรม เพราะธรรมะนี้มีบุญคุณอันล้ำเลิศ เป๋นขุมทรัพย์อันประเสริฐ เป๋นยาตางโรคจิตโรคใจ๋ วันนี้จะได้นำเอาธรรมในหมวดตี้สอง มาเสนอหื้อปี้น้องตังหลายฟัง อันเก๊านั้นเปิ้นบอกว่าธรรมตี้มีอุปการะมากสองอย่าง คือธรรมตี้มีบุญคุณกับคนนะมีอยู่สองอย่าง มีบุญคุณมัน จะว่าไปว่ามานี่ก็ บุญคุณก็ยังบ่เต้าป้อเต้าแม่เตื้อ อันตี้มีบุญคุณกับคนทั่วๆ ไป ป้อแม่นี่ยังบุญคุณกับลูกของใผของมัน มีสองคน มีนึ่งคน มีสามคน สี่คน ก็เฉพาะว่าลูกใผลูกมัน ธรรมตี้พระพุทธเจ้าเตสน์มานั้น เป๋นธรรมตี้กว้างขวาง มีบุญคุณกับคนกู้คนกู้คน เพราะฉะนั้นเปิ้นจึงบ่หื้อลืมบุญคุณของธรรมกำสอน ถ้าใผปฏิบัติได้ นึ่ง สติ แปลว่าความระลึกได้ สอง สัมปชัญญะ คือความฮู้ตั๋ว อันนี้มีบุญคุณกับคนเป๋นอย่างมาก คนตี้รอดจากอุบัติเหตุการอดต๋ายกา อันเกิดจากธรรมสองข้อนี้ แล้วตุ๊ลุงจะได้อธิบายหื้อฟัง สตินี่แปลว่าความระลึกได้ สัมปชัญญะนี่แปลว่าความฮู้ตั๋ว อันนี้มันมีบุญคุณกับคนตี้มีสติตลอดเวลา มีความฮู้ตั๋วตลอดเวลา สตินี่ถ้าเปรียบก็เหมือนกับป้อกับแม่ตี้สั่งสอนลูกตลอดเวลา บ่ว่าเจ๊าบ่ว่าค่ำ เมื่อใดบ่มีสติเผลอเลอไป ก็ตั้งอยู่ในความประมาท อะหยังพ่องทำหื้อสติของคนนี้ขาด ก็อยู่ในหลักตรงกั๋นข้าม คือขาดสติ อยู่ตี้ไหนบ่มีสติ คนขับรถ หนตางจะใด รถจอดจะใด ตวยเปิ้นอย่างใด แซงอย่างใด ก็ต้องใจ๊สติกึ๊ด คนเฒ่าคนแก่อยู่กับบ้านกับจอง เยียะจะใดหื้อเปิ้นเคารพนับถือ ลูกหลานนับถือ บ่ละบ่ขว้าง ก็มีสติ ของอันใดควรทำ อันใดบ่ควรทำ ก็อยู่ตี้สติ ตั๋วเตื๋อนตั๋วอยู่ตลอดเวลา บ่มีพระอินทร์พระพรหมพระเจ้าต๋นใดมาเตื๋อนสติเฮา นอกจากเฮาเต้านั้น สตินี่คือความระลึก ความกึ๊ด เตื๋อนตน ตนเตื๋อนตน ตนเตื๋อนตนอยู่เสมอ อนาคตเฮาจะไปใก้ไปไก๋มอกใด ก็ต้องมีสติ คนตี้พลาดพลั้ง ถูกฉ้อถูกโกงกั๋น หมู่นี้ก็ขาดสติหมด เพราะบ่ได้ตักเตื๋อนตั๋วเก่า บ่ได้ว่าหื้อตั๋วเก่า บางทีเงินอยู่ดีๆ เนี่ย เปิ้นจวนไปลงทุน บ่ได้เตื๋อนสติตั๋วก่อนว่า อันตี้เฮาลงทุนไปนั้น เอาไปเยียะหยัง เอาไปก๊าไปขายกา เอาไปลงไฮ่ลงสวนกา เอาไปลงทุนกั๋นเยียะหยังกา ซึ่งตั๋วเฮาบ่มีความฮู้ในเรื่องนี้ แล้วเปิ้นจวนไปก๊าไปขาย รวมทุนรวมหุ้นกั๋น เมื่อลูนมาก็ปุดตื่น เพราะเฮาบ่มีสติอยู่กับเนื้อกับตั๋ว คนขาดสตินี่ก็คือคนกิ๋นเหล้า คนติดยาเสพติดต่างๆ คือมันตัดสินใจ๋กั๋นง่าย ยกตั๋วอย่างง่ายๆ วันสองวันตี้ผ่านมาก็ดี กี่เตื้อก็ดี เปิ้นจะตานทำบุญผ้าป่ากับวัดกับวา ตันบ่อย่างอั้นก็กิ๋นสลากฮากไม้ ก๋านทำบุญนี้เปื้อจะได้บุญคือคุณงามความดีมาสู่ตั๋ว แล้วคนตี้บ่มีสติ ขาดสติปัญญา เอาเหล้ามาสู่กั๋น กิ๋นก็นึกว่าจะดีกับกั๋น กิ๋นแล้วตี๋หัวกั๋น บุบหัวกั๋น จ๋นปากบึน ต๋าแตกต๋าจ๊ำกั๋น มันบ่ได้ประโยชน์หยังมาสักอย่าง ยังอาฆาตแค้นกั๋น เพิ่มความลำบาก เพิ่มความเดือดร้อนขึ้น คนตี้มีสติเปิ้นบ่กิ๋น เวลาจะตานนั้นเปิ้นบ่กิ๋น ก็บ่มีอะหยังจะมาทะเลาะเบาะแว้งกั๋น บ่ว่าจะเป๋นตุ๊เจ้า บ่ว่าจะเป๋นศรัทธา บ่ว่าจะเป๋นลูกจ้าง ลูกเจ้านาย อะหยังสักอย่าง จะต้องมีสติรอบคอบ ระลึกได้ตลอดเวลา เวลานี้ เวลากิ๋น เวลาตาน เวลาทำบุญ เฮาบ่ควรตี้จะเอาเหล้าเอายามาสู่มาเลี้ยงกั๋น เอาข้าวต้มข้าวหนมสู่กั๋นเนี่ย มันก็หมดเรื่องหมดราวไป คนตี้ขายเหล้ากำบ้านกำจอง หวังกำไรน้อยๆ นิดๆ คนเสียหายมันนัก ลูกหลานเหลน บ่ว่าลูกเปิ้นลูกเฮาปากั๋นกิ๋น กิ๋นแล้วก็สร้างความเดือดร้อน บ่ใค่เยียะเวียกเยียะก๋าน โต้ป้อโต้แม่ เมาระเหินเปินคอไปเลย ทุกวันนี้บ้านเมืองมันเดือดร้อน ก็เพราะคนขาดสติ เยียะหยังบ่กึ๊ด บ่ยั้งกึ๊ดเหียก่อน จะทำอะหยังลงไปก็ทำ มันจะเดือดร้อนเมื่อลุน มันบ่ได้กึ๊ด กรณีเช่นมีเรื่องมีราวกั๋น ลงหน้าหนังสือพิมพ์ก็มี วิทยุก็มี แล้วก็ทางโทรทัศน์ก็ออก หมู่นี้ตี้มีเรื่องมีราวกับกั๋นนี่คือคนขาดสติทั้งนั้น เป๋นหัวหน้าบ้านก็ขาดสติ บ่ควบคุมดูแลลูกเต้าหลานเหลน อยู่ๆ กิ๋นๆ ไปเลย และสัมปชัญญะคือความฮู้ตั๋ว ฮู้สึกตั๋วว่าเฮาเป๋นอะหยัง เฮาเป๋นคนบ่ร่ำบ่รวยตวยเปิ้น ก็พยายามมีสัมปชัญญะตลอดเวลา เตือนตั๋วเก่าว่าเฮาบ่ร่ำบ่รวยตวยเปิ้นเตื้อ เปิ้นมีรถเครื่อง เปิ้นมีมือถือ เปิ้นมีตู้เย็น มีพัดลม เปิ้นติดแอร์ สัมปชัญญะของเฮาบ่มี เฮาก็ใค่ได้อย่างเปิ้น ไปแปะเอามา ไปแก้ผ่อนเอามา เมินเข้าเมินเข้า แก้บ่ตันแล้ว บ่มีสติ บ่มีสัมปชัญญะในตั๋ว แก้บ่ตันแล้วเนี่ยจะใด ปี้น้องตังหลาย ก็ต้องถูกยึดอะ เอามาใจ๊บ่กี่วันกี่เดือนเปิ้นก็ยึดไปเหียแล้ว บ่มีจ๋างใจ๊แล้ว เงินเดือนเฮาน้อยเอี้ย มันปะจะปอใจ๊เปิ้นว่า ไปยืมเปิ้นส่งเดือนเต้าใดเดือนเต้าใด เถิงวันนี้ก็เกิดบ่ปอใจ๊แล้ว ไปเป๋นหนี้เป๋นสินเปิ้นแถม ก็สร้างความเดือดร้อนหื้อตั๋วเอง หื้อป้อหื้อแม่ หื้อปี้น้องวงศาคณาญาติ ธรรมสองข้อนี้จื้อว่า ธรรมมีอุปการะมาก วันนี้ถ้ามีเวลา ตุ๊ลุงจะถาม ธรรมมีอุปการะกับคนเนี่ยมีอยู่สองอย่าง คือสติกับสัมปชัญญะ สติแปลว่าความระลึกได้ สัมปชัญญะแปลว่าความฮู้ตั๋ว กึ๊ดได้ ฮู้ได้ มีสติอยู่ตลอดเวลา สามารถเอาคนรอดตั๋วได้ อันนี้ฮ้องว่าอุปการะ คือมีบุญคุณกับคนว่าอั้นเต๊อะ คนตี้มีบุญคุณกับคน ถ้าว่าเอาธรรมสองอย่างนี้มาใจ๊ตลอดเวลา จะมีบุญคุณกับคนมาก เฮาเป๋นลูกกา เป๋นป้อกา เป๋นแม่กา เป๋นคนใจ๊เปิ้นกา เป๋นเจ้านายเขากา เป๋นหัวหน้ากา เป๋นลูกน้องกา หมู่เนี่ย ใจ๊สติควบคุมเสมอ พรรษานักกา พรรษาน้อยกา เฮาจะหันตุ๊เจ้าพระนายบางต๋นนี่ บ่มีสัมมาคารวะกับพระผู้ใหญ่ ก็เพราะบ่มีสติ อายุก็น้อย พรรษาก็น้อย พอได้เป๋นหยังมาน้อยก็โอหัง เนี่ย แป๊เนื้อแป๊ตั๋วไปเหียหมด ธรรมมีอุปการะมาก มีกี่อย่าง คือตอบว่ามีสองอย่าง คือความระลึกได้ สอง สัมปชัญญะ ความรู้ตัว ตุ๊ลุงจะนำมาเสนอเต้าอี้ก่อน ต่อนี้ไปจะได้นำกำมาเสนอ ตะวานี้ได้เสนอว่า ปะฝนตกสิสินานเอื้อน หมาขี้เฮื้อนนานต๋าย อันใดตี้เฮาบ่ต้องก๋าน มันเมิน อันใดเฮาต้องก๋านกำเดียวเหียแต๊ เนี่ย ฝนตกสิสินานเอื้อน ความจริงมันตึงจะเอื้อนอยู่ มันตึงจะหยุดอยู่ หมาขี้เฮื้อนก็เฮาจังมันเหม็น มันก็นอนอยู่หั้นอยู่ นานต๋าย หมู่นี้เป๋นต้น ก็อดเอาทนเอา มีสติสัมปชัญญะอยู่ตลอดเวลา มันบ่เถิงเวลาต๋ายเตื้อ มันตึงบ่ต๋ายเตื้อ บ่ถ้าไปบ่นไปเดือดมัน ยิ่งเป๋นลูกเป๋นหลาน ยิ่งเดือดยิ่งบ่นหื้อคนเฒ่าคนแก่ซ้ำฮ้าย กรรมสนอง กรรมมาสนอง วันนี้ตุ๊ลุงจะนำกำตี้ว่าไม้กดเอาแป๋งขอ เหล็กงอเอามาแป๋งเคียว คนกดอย่างเดียวใจ๊ก๋านบ่ได้ ไม้กดเอามาแป๋งขอ เหล็กงอเอามาแป๋งเคียว คนกดอย่างเดียวใจ๊ก๋านบ่ได้ คือจ๋ำไว้เน่อ คือความหมายของเปิ้นว่า กดในข้องอในกระดูก เนี่ยหยังจะเอาเปรียบกั๋นตลอดเวลา บ่หื้อเปิ้นได้เปรียบสักเตื้อ ไม้ตี้มันกด เฮาเอามาใจ๊แป๋งขอได้ เหล็กตี้มันกดมันงอก็เอามาแป๋งเคียวได้ แต่คนกดนี่ ใผบ่ใค่คบหาสมาคม เพราะฮู้เรื่องอยู่ ฮู้อยู่หันอยู่ แต่เอาหลักเอาฐานบ่ได้บ่ดาย ขาดความเลื่อมใส ขาดความเจื้อ จะไปกึ๊ดว่าเฮากดคนอื่น เฮาได้ชัยชนะ กดอะหยังก็จ้างเต๊อะ ในหลักของพุทธศาสนาว่า ก๋านกดก๋านโกงเปิ้นนี้นะ เปิ้นบ่เดือดร้อนเต้าใด เฮาจะเดือดร้อนเมื่อลุน บ่มีใผศรัทธา บ่มีใผเจื้อ บ่มีใผเลื่อมใส บางทีเป๋นคนแต๊คนว่า น้ำใจ๋กดแล้ว อย่าไปกึ๊ดว่ากดคนอื่นนี่ได้ชัยชนะ คือก๋านกดก๋านโกงนี่ มันเกิดจากตี้ใจ๋ปู้น ก๋านกดก๋านโกงมันอยู่ตี้ใจ๋ปู้น กดต่อคนอื่นก็กดตั๋วเองนั่นแหละ บ่ใจ้ว่าโกงคนอื่นได้แล้วตั๋วเองจะได้ชัยชนะ กดต่อคนอื่นก็กดตั๋วเองนั่นแหละ มันบ่ใจ้กดใผ เยียะหยังบ่ซื่อบ่ใส ลักอกลักใจ๋กั๋น ผัวบ่ซื่อสัตย์ต่อเมีย เมียบ่ซื่อสัตย์ต่อผัว ลูกบ่ซื่อสัตย์ต่อป้อต่อแม่ ลูกศิษย์บ่ซื่อสัตย์ต่อครูบาอาจ๋ารย์ ป้อแม่กดใส่ลูก ครูบาอาจ๋ารย์กดใส่ลูกศิษย์ คือกดใส่ตั๋วเก่านั่นเอง ยิ่งเป๋นครูบาอาจ๋ารย์ยิ่งลูกศิษย์บ่เคารพนับถือใหญ่โตขึ้น เพราะฉะนั้นในตางศาสนาเปิ้นว่าอย่าไปกดไปโกงใผ กดเปิ้นก็กดตั๋วเก่านั้นแหละ ทรมานตั๋วเก่านั้นแล้ว สร้างความเดือดร้อนหื้อตั๋วเก่านั้นแล้ว ใผบ่ใค่ไว้เนื้อเจื้อใจ๋ อย่างตี้เกยนำมาเสนอว่า พระเจ้าแผ่นดินเปิ้นบอกว่า กระดุมเม็ดแรกถ้าใส่ผิด มันตึงผิดไปตึงหมดนั่นแล้ว ถ้าเฮาเอาบ่าต้อมเข้าใส่เสื้อ ถ้าเม็ดแรกมันถูก เม็ดต่อไปมันตึงถูก คนตี้กึ๊ดจะโกงต่อบ้านต่อเมือง คือโกงตั๋วเก่านั่นแหละ อยู่จ๋นป้อบ่ได้ หนีออกบ้านออกเมือง ขายยาเสพติดต่างๆ ขายเหล้าขายยานี่เป๋นต้น ตลอดเถิงขายยาบ้า ยาฝิ่น เฮโรอีน มอมเมาหื้อเปิ้นกิ๋น จะไปกึ๊ดว่าเฮาได้เงินได้ทอง ถูกจับถูกยับกั๋นมาเบอะมาเบอ เตื้อละอ่อนหนุ่มอยู่แต๊ๆ อายุ 10 ป๋าย ไปติดคอกปู้นแล้ว เสียอนาคตหมด คนบ่ใค่เคารพนับถือ คนบ่ใค่ศรัทธา บ่ใค่เลื่อมใส ขึ้นบ้านใผก็มีก้าคนระแวง กั๋วลักกั๋วจกสะปะสะปื้น เพราะว่าตั๋วเองน่ะเป๋นคนกด ใจ๊ก๋านบ่ได้สักอย่าง ใผบ่ใค่ใจ๊ใค่สอยแล้ว เปิ้นฮู้กั๋น แต่เปิ้นบ่ปากบ่ดาย ขี้คร้านมีเรื่อง คนเฮานี่ถ้ามีเรื่องกั๋นแล้วมันบาดหมางกั๋น มันบ่ม่วน พระพุทธเจ้าจึงสนใจ๋ตี้ใจ๋คนเฮานี่ ยุติตี้ใจ๋ เริ่มตี้ใจ๋ คนจะผิดจะเถียงกั๋นก็เพราะใจ๋ มันบ่ยอมกั๋น ถ้ายอมเนี่ยคนใดคนนึ่งมันแล้วกั๋นไปเหีย วันพูกวันฮือวันนึ่งวันตื้น ปี๋หน้าปี๋ในมันก็หายไปแล้ว ถ้ามีเรื่องมีราวกั๋นฟ้องร้องกั๋น มันบ่หายสักเตื้อ ตั้งแต่ป้อแต่แม่ขึ้นมา ลามไปเผียลูกเผียเต้าปู้น สืบลูกสืบเต้า ไม้กดเอาแป๋งขอ ไม้งอแป๋งเคียว อยู่กับใผตี้ไหน บ้านเหนือบ้านใต้ บ้านวันตกวันออก หื้อถูกกับเปิ้น ลงกับเปิ้น ตักกั๋นถามกั๋น อย่าไปหันแก่ตั๋วหันแก่ได้ล้ำไป คือเฮาไปปึดตึ๊ดตางตั๋วเก่าอยู่หมด ไปฮับจ้างใผก็กดก็โกงเปิ้น บ่โกงนักก็โกงน้อย กันเปิ้นควบคุมผ่อกอยก็เยียะเหียน้อย กันเปิ้นบ่ผ่อบ่กอยก็บ่ใค่เยียะกั๋นละ นั่งอู้กั๋นเหียแล้ว มันโกงตั๋วเก่าแต๊ๆ น่ะ บ่มั่งมีศรีสุขหยังกับเปิ้นสักเตื้อ ไปลักกิ๋นแฮงเปิ้น ตุ๊ลุงสังเกตมานักต่อนักแล้ว คนงาน ถ้าขี้คร้านไปเยียะก๋านแล้วก็ไปฮับจ้างเปิ้น พอได้เงินก็เอาของเปิ้นแต๊ บ่ใจ้ว่าไปเอาไปคืนเหีย เวลาถ้าข้าบ่ได้ทำงานตะอั้นตะอี้ชั่วโมง ยังบ่ปอก็ใค่หื้อคืนเงินเดือนแถม เนี่ยกดโกงเวลา ขอเต๊อะ มันตึงบ่ร่ำบ่รวย อยู่อย่างนั้นน่ะ เป๋นครูบาอาจ๋ารย์นี่ไปสอนหนังสือ เอาเวลาตี้สอนหนังสือว่างๆ นั้นไปเซาะทำประกั๋นจีวิตเหีย เอาไปค้าขายเอ็มเวย์ เอ็มเวย์นั่นเหีย มันบ่หันมันรวยกับเปิ้น คนตี้เปิ้นตั้งใจ๋สอน เข้า 9 โมง เข้า 8 โมง เลิก 4 โมง เลิก 5 โมง เปิ้นก็เลิกไปบ้านไปจอง หมอนี้มีสตางค์นักกว่า หมอเนี่ยดีกว่าหมอตี้เอาเวลาไปโกงเวลาราชก๋าน เอาไปทำอย่างอื่น เจื้อเต๊อะ สักวันนึ่งเขาฮู้แล้วก็จะได้ดึงออกไป ข้อนี้นี่สอนหื้อคนเฮานี่บ่คดบ่โกงใผ มีสติอยู่ตลอดเวลา มีสัมปชัญญะคือความฮู้ตั๋วตลอดเวลาว่า เฮานั้นทำงานราชก๋าน เอาเงินของเปิ้นมากิ๋น แล้วก็เฮาต้องทำงานหื้อเปิ้นเต็มตี้เต็มตัง เต็มความสามารถของเฮา อย่างตุ๊ลุงอยู่วัดเนี้ย เฮาจะกิ๋นกิ๋นนอนนอนก็ได้ ลุกขวายเต้าใดก็ได้ แต่ว่าเถิง 6 โมงแล้วมันเจ๊าๆ ขึ้นมา เฮามีหน้าตี้ของเฮา เฮาก็จะต้องทำงานของเฮา เพราะว่าไปออกอากาศตี้อื่นมันไก๋ เสียเวล่ำเสียเวลา เดี๋ยวนี้ลูกศิษย์ลูกหาคณะกรรมการมูลนิธิ จัดหื้อมีสถานีวิทยุใก้ๆ ในวัดนี้ ตุ๊ลุงหาโอกาส เฮาบ่คดบ่โกงกับใผ 6 โมงเฮาก็เป๋น 6 โมง 7 โมงเฮาก็เป๋น 7 โมง ปอออกไม่ออกได้ฟังสม่ำเสมอ ตี้คนได้หุมก็ฟังสม่ำเสมอ คนตี้บ่ฟังบ่หุมก็แล้วไป เฮาบ่ว่าหยังหื้อกั๋นสักอย่าง ประชาธิปไตย กำตี้ตุ๊ลุงเสนอไปนี้เป๋นกำดีๆ กำตี้มันถูกมันต้อง เลยมาเสนอหื้อกั๋น นึ่ง หื้อมีสติ สอง หื้อมีสัมปชัญญะ กึ๊ดอะหยังหื้อมีสติควบคุมตลอดเวลา บ่ว่าจะกิ๋นเหล้าเมายากาหยังกา อย่างตี้กำเปิ้นว่า ฮู้จักคนงาม ฮู้จักเวลาหาป๋า ฮู้จักคนมีผญาเวลากิ๋นเหล้า ก็เปิ้นมีสติควบคุมอยู่ตลอดเวลา เปิ้นบ่เผลอ เปิ้นบ่ด่า บ่แจ้ง บ่หยังใผ บ่ตี๋ บ่คบกั๋น เนี่ย งานปอยเข้าสั่งมีกั๋วประตานสลากตึงปี๋ ปี๋ตี้สุดท้ายมา คนตี้เอามาอู้กั๋น แทนตี้จะ โอ้ ได้กิ๋นดีตานดี บ่อู้ เอาคนขี้เหล้าสองสามคนตี๋กั๋นมาอู้ อันเนี้ย บ่มีสติควบคุม คนอันเดียวกั๋นนะ คนไทยเหมือนกั๋นนะ บ่ใจ้ว่าคนต่างด้าวต่างแดนหยัง มีตี๋นมีมืออย่างเดียวกั๋น คนเฮานี่บ่ใจ้มีตี๋นมีมือเป๋นอาวุธโล มีมันสมองปุ้น มีจิตใจ๋ปุ้นเป๋นอาวุธ คนใดลวกน้อยก็หนีจากสิ่งเหล่านั้นเหีย คนบ่มีสติควบคุมก็พัวพันไปตางนั้น สอง บ่ฮู้ตั๋วว่าเวลานี้เยียะหยัง เป๋นอะหยัง บ่ได้ฮู้ตั๋ว เตื้อเป๋นผัวแต๊ๆ โอ้ ไปกั๋วเมียเหีย เป๋นเมียแต๊ๆ ไปค้ำผัวเขผัว อันเนี้ย บ่ฮู้สึกตั๋วว่าตั๋วเป๋นอะหยัง สติกับสัมปชัญญะ คือธรรมตี้มีอุปการะมาก มีบุญคุณกับคนเป๋นอย่างมาก ถ้าคนไปใจ๊จึงได้ประโยชน์ และธรรมอย่างนึ่ง ไม้กดเอาแป๋งขอ เหล็กงอมาแป๋งเคียว คนกดอย่างเดียวใจ๊ก๋านบ่ได้ อยู่ตี้ไหนอย่าไปกดไปโกง อย่าไปกิ๋นแฮงกั๋น ตุ๊เจ้าอยู่วัดก็อย่าไปลักกิ๋นแฮงศรัทธา ศรัทธาอยู่วัดก็อย่าไปลักกิ๋นแฮงตุ๊เจ้า หื้อจ้วยกั๋นตลอดเวลา ขอจะไปกดไปโกงเต๊อะ อย่าไปกึ๊ดว่าเฮาโกงเปิ้นได้เฮาชนะ ใจ้ อันนั้นแหละคือหนตางวินาศก่ำลังจะมาเถิง กดตั๋วเก่านั้นนะ ทุจริตตั๋วเก่านั้นละ ถ้ากึ๊ดอย่างอี้ไป กึ๊ดได้เต้าใดเมื่อใดก็ความผิดเกิดขึ้นในชีวิตในครอบครัว ดังนี้เป๋นต้น ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายได้ฟัง ฟังไปกู้วันกู้วัน แล้วต้านตังหลายจะฮู้ธรรมตวย จะได้นำเอาธรรมมาปฏิบัติตวย คนตึงวันเฮานี้เมาเซาะหากิ๋นใส่ต๊องใส่ไส้ กุ้มไปเป๋นวันเป๋นวัน ใค่กดก็ได้ ใค่โกงก็ได้ ใค่หยังก็ได้ มันแล้วไปเหียจาติเดียวเต้าอั้น จาติหน้าต่อไปจะเอาหยังมากิ๋นมาใจ๊ บ่ได้กึ๊ด ลูกหลานจะกิ๋นอะหยังจะใจ๊อะหยัง บ่ได้กึ๊ดไว้ เอาหื้อมันเสี้ยงเจ๊งเสี้ยงจาตินี้ น้อยเดียวบ่ดาย ตี้คนโบราณเปิ้นว่า ผ่อดอย ก็หื้อผ่อหล่ายดอยปุ้นโตย จะไปผ่อตึกดอยนี่ กึ๊ดสั้นนำไป ผ่อหล่ายดอยมันจะมีอะหยังพ่อง คนมีสติปัญญานี่เปิ้นจะผ่อหล่ายดอยปุ้น ก็ผ่อตึกดอยนี่ และแถมอย่างนึ่ง คนตี้บ่มีสติปัญญา เปิ้นเปรียบว่า เปิ้นเอาป๋าปิ้งหื้อตั๋วนึ่ง กับเอาไซเอาเบ็ดหื้อหลังนึ่ง คนตี้มีสติปัญญาเนี่ย เปิ้นจะเลือกเอาเบ็ดเอาไซปุ้น เพราะมันได้กิ๋นหลายเตื้อ ไปดักไซก็ได้กิ๋นตลอดปี๋ตลอดแล้ง จ่อมเบ็ดก็ได้กิ๋นตลอดตะแล้ง คนตี้กึ๊ดสั้นนี่มันจะเอาป๋าไปกิ๋น หาไปกิ๋นแล้วก็หมดแล้ว บ่ได้หยังไปดักป๋าละ หมดเนื้อหมดตั๋วแล้ว หื้อกึ๊ดยาวๆ ผ่อดอยก็อย่าไปตึกดอยนี่ หื้อกึ๊ดไปยาวๆ ผ่อไปตังหน้าปู๊นแถม หลายดอยปู๊นแถมมีอะหยังพ่อง อันนี้ขอฝากขอฝังหื้อลูกหื้อหลาน ปี้น้องตังหลายไปกึ๊ดพิจารณาเน่อ ผู้ฮับฟังรายก๋านทุกคนทุกท่าน ตุ๊ลุงจะได้นำเอาธรรมะมาฝากฝังปี้น้องตังหลาย บ่ได้มาสั่งมาสอน คือนำเสนอหื้อฟังแล้วพิจารณา เพราะว่าคนเฮาเกลียดความตุ๊กข์ ปรารถนาความสุขทุกคน จะเยียะจาใดจะหื้อเกิดความสุข ความสุขเกิดตี้ตางจิตตางใจ๋ มีวิธีเดียวก็คือฟังธรรม แล้วนำไปพิจารณาและปฏิบัติ เหมือนกับกุญแจตี้เฮาติดไว้ขะแจ๋ ถ้ามีลูกก็สามารถเปิดได้ ถ้าลูกกุญแจบ่ใจ้ลูกของมันก็เปิดออกบ่ได้ ก๋านนำธรรมะมาเสนอก็เช่นเดียวกั๋น ถ้าถูกนิสัยก็สามารถดำเนินไปตวยได้ ถ้าบ่ถูกนิสัยก็เหมือนกระแจ๋ แม่นึ่งลูกนึ่ง บ่เหมือนกั๋นก็เปิดเอาบ่ได้ อุปมาฉันใด คือนิสัยของคนเฮานี้บ่เหมือนกั๋น บางคนมีคนโลภ มีความโลภเป๋นสันดาน เอาหยังก็จะเอานักกว่าเปิ้น เอาเปรียบกว่าเปิ้น เปิ้นแจกของคนอันคนอัน เอาสองอันสามอัน เอาไปแล้วก็บ่ได้ใจ๊หยัง เพราะว่าสันดานจิตใจ๋ของคนมันเป๋นอย่างอั้น บ่นึกว่าของนั้นตี้เปิ้นแจกไปแล้วมันจะบ่กุ้มคน คนมีนักมีน้อย บ่เข้าใจ๋ เพราะว่าจิตใจ๋เป๋นความโลภเป๋นสันดาน สอง มีโทสะ มีความโกรธเป๋นสันดาน เตื้อบ่ใจ้เรื่องใจ้ราวหยังสักหน่อยตี้จะโกรธก็โกรธละ เพราะว่านิสัยมันเป๋นอย่างอั้น บางคนก็นิสัยโมหะเป๋นสันดาน คือความหลง ของจริงแต่บ่ฟัง บ่เจื้อ ไปเจื้อของตี้เปิ้นโม้เปิ้นลมปู๊น ของจาอี้ มันเป๋นนิสัยของใผของมัน บางคนก็มีราคะเป๋นจริต โมหะจริต หลง โลภะ โทสะ โมหะ ราคะเป๋นจริต มีความกำหนัดต้องก๋านสนองความตัณหาราคะของตนเอง โดยบ่คำนึงว่าจะผิดจะถูก บ่เข้าใจ๋ จริตใผจริตมัน บางรายก็มีศรัทธาเป๋นจริต คือความเจื้อ เจื้อบ่มีเหตุบ่มีผล เจื้อไปเลย เปิ้นอู้มาก็เจื้อ แต๊กาบ่แต๊บ่ฮู้ ก็เจื้อ บางคนก็มีพุทธจริต มีความฮู้เป๋นจริต ฟังอะหยังเกิดความฮู้หมด เป๋นความฮู้หมด บ่เอาขว้างสักอย่าง บางคนก็มีวิตก ขี้กั้ง ขี้จ๋วง วิตกจริต เป๋นนิสัย เป๋นสันดานของใผของมัน ตุ๊ลุงนำเอาธรรมะมาเสนอหื้อต้านผู้ฟังตังหลายก็อย่างเดียวกั๋น ถ้าถูกอย่างลูกกระแจ๋ ลูกใผลูกมัน แม่ใผแม่มัน เอาลูกเบอร์ 5 ไปใส่เบอร์ 6 ไขจาใดก็บ่ออก อุปมาฉะนั้น เปรียบเทียบฉะนั้น ตุ๊ลุงนำมาเสนอกู้เจ๊ากู้เจ๊า วันนี้ฝนตกตลอดคืนเน่อ บางคนก็ยังบ่ตื่นเตื้อ บางคนก็ตื่นแล้วบ่ลุกเตื้อ ต๋ามใจ๋ใผต๋ามใจ๋มันเน่อ บ้านเมืองเฮาปกครองแบบประชาธิปไตย ใค่ลุกก็ได้ บ่ใค่ลุกก็ได้ เปิดวิทยุฟังตุ๊ลุงอยู่ นอนอยู่ก็ได้ แต่จะไปเผลอหลับเน่อ เอ้า ลุกก็จ้าง บ่ลุกก็จ้าง ปากั๋นไหว้พระเจ้าเหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม เรียบร้อยแล้ว ไหว้พระเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ ขอสิ่งเป๋นมงคลจงบังเกิดมี กับบ้านกับจอง กับหอกับเฮือน กับเนื้อกับตั๋ว ปี้น้องวงศาคณาญาติกู้คนกู้คน ได้เอาเรื่องพระพุทธเจ้ามาเล่าหื้อปี้น้องตังหลายฟัง ก็เป๋นอันว่าจบไปแล้ว เพราะเล่าบ่อยล้ำไป ทำหื้อต้านผู้ฟังตังหลายจะเครียด จะบ่ได้ผลดีเต้าใด ไหนๆ ก็ฮู้พ่องแล้วก็ดีละ ดีกว่าบ่ฮู้ เมื่อตะวานี้ได้เอาธรรมในพระอภิธรรมในพระพุทธศาสนามาเสนอว่าฟังธรรมเนี่ยมีประโยชน์หยังพ่อง ตี้บางคนว่าฟังกำธรรมกิ๋นพริกดำกับข้าว ฟังกำขี้เหล้ากิ๋นขี้ลาบตึงวัน มันเป๋นความจริงอย่างเขาว่าแต๊กา ความจริงนั้นบ่ใจ้อย่างอั้น ธรรมะนี่สอนหื้อคนเป๋นคนฮู้ เป๋นคนหลวก เป๋นคนฉลาด หื้อเป๋นคนดี ตี้นำมาเสนอหื้อปี้น้องศรัทธานาบุญตังหลายฟังว่า ธรรมตี้มีบุญคุณกับคนนั้น จื้อว่าธรรมมีอุปการะมาก เหมือนกับป้อกับแม่ เหมือนกับครูบาอาจ๋ารย์ ป้อแม่มีบุญคุณมีอุปการะกับลูกกับหลานเต้าใด ธรรมะนี่ก็ยิ่งกว่านั้นก่อน มีบุญคุณกับลูกกับเต้า กับลูกกับหลาน กับผู้ฟัง ครูบาอาจ๋ารย์สอนตั้งแต่ ก ไก่ ข ไข่ มา จ๋นเถิงจบปริญญาเป๋นด็อกเตอร์มา ก็เพราะมีบุญคุณกับเฮา ถ้าเปิ้นบ่สอนเฮา เฮาก็จะบ่ฮู้เรื่องฮู้ราวหยัง เป๋นคนดิบบ่ลังตัน ทำอะหยังก็บ่ถูกบ่แม่น อยู่กับใผก็บ่ถูกกับเปิ้น แต่ถ้าเฮาได้ฮับกำสั่งกำสอน จากป้อจากแม่จากครูบาอาจ๋ารย์แล้ว เฮาจะเป๋นคนฮู้ เป๋นคนหลวกคนแหลม เป๋นคนฉลาด ธรรมะก็อย่างเดียวกั๋นนะ มีบุญคุณกับคนเป๋นอย่างมาก ตี้ดำไปเสนอหื้อปี้น้องตังหลายฟังเมื่อตะวาว่า ธรรมตี้มีอุปการะแก่คนนะ มีอยู่สองข้อ คือสติกับสัมปชัญญะ สติคือความระลึกได้ โตเตื๋อนสติอยู่เสมอว่าอันนี้ควรทำ อันนี้บ่ควรทำ ถ้าเฮาไปเผลอเล่อเผลอเตอแล้วก็บ่มีบุญมีคุณจากกำเฮา อย่างตี้เฮาจั้งฮู้กั๋น หันกั๋น ได้ยินกั๋น ไฟไหม้เฮือนเพราะความบ่มีสติ ความประมาท ความลาสาเลินเล่อ บ่มีสติควบคุม เพราะอะหยังมันถึงไหม้ แล้วก็ขับรถไปจนเสาไฟฟ้าพ่อง จนรถเปิ้นพ่อง เพราะความบ่ประมาท บ่มีสติควบคุมอยู่ในจิตในใจ๋ ด่าป้อได้ ด่าแม่ได้ เพราะบ่มีสติควบคุม เปิ้นผ่อเปิ้นกอยเปิ้นเลี้ยงเฮามาแต่ออดแต่อ้อน เฮาลืม บ่ลืมไปเหียแล้ว บ่มีสติควบคุม บ่ฮู้จักบุญ บ่ฮู้จักบาป ด่าครูบาอาจ๋ารย์ได้ ด่าพระสงฆ์พระเจ้าได้ ก็เพราะว่าบ่มีสติ ถ้ามีสติแล้วควบคุมแล้ว บ่ว่าจะทำ บ่ว่าจะพูด บ่ว่าจะคิด เอาสติเข้าควบคุม เฮาก็สามารถรอดพ้นจากอันตรายนั้นได้ อันนี้เปิ้นฮ้องว่าสติ แปลว่าความระลึก ระลึกได้ สอง สัมปชัญญะ คือความฮู้ตั๋ว ฮู้สึก ฮู้คิงอยู่ รถก็บ่ไปจนเปิ้น บ่ด่าป้อ บ่ด่าแม่ เยียะอะหยังบ่ผิดบ่พลาด ทำดีอยู่ตลอดเวลา มีความฮู้สึกตั๋วอยู่ตลอดเวลา คนตี้ก๊าขายล้มเหลวเป๋นหนี้เป๋นสินก็เพราะขาดสัมปชัญญะ คือบ่ฮู้ตั๋ว บางทีเปิ้นหลอกเปิ้นลวงไปเอาไปกิ๋น บ่ฮู้สึกตั๋วก็เพราะบ่มีสัมปชัญญะ ถ้าเฮามีธรรมสองอย่างนี้คุ้มครองตลอดเวลา อันนี้จะจื้อว่ามีสติ มีสัมปชัญญะตลอดเวลา วันนี้ วัดเมื่อตะวาก็ได้อธิบายไปแล้ว คนฟังก็ตอบไปแล้ว วันนี้ถ้ามีเวลา ตุ๊ลุงจะเอามาถาม และจะเอามาตอบ ว่าธรรมตี้มีอุปการะมากนั้นมีกี่อย่าง มีหยังพ่อง ถ้าตอบได้ก็ว่าสติคือความระลึกได้ สัมปชัญญะคือความฮู้ตั๋ว ฮู้ไว้เต๊อะ ป้อออกแม่ออก มันบ่เสียผล เสียผลประโยชน์ มันบ่ได้แบกได้หาม ฮู้ไว้ใช่ว่าใส่บ่าแบกหาม ฟังไปเต๊อะ เยียะหยังหื้อมีสติสลม จะด่าลูกด่าเต้า จะเยียะอะหยังกับบ้านกับจองหื้อมีสติควบคุมตลอดเวลา ถ้าบ่มีสติควบคุมแล้วอย่างตี้ว่านะ ขมุนั่งเฝ้าไหข้าว เผิ้งมาต๋อมน่องมัน ไล่เผิ้ง เผิ้งก็มาต๋อมอยู่ กำเดียวโขดละ บ่มีสติอย่างว่านะ มึงใค่ต๋ายละ ลูกละเต้ามึงก้า ไป เผิ้งก็บ่ไป เนี่ย นั่งก้อมอยู่เฝ้าไหข้าว มึงจะต๋ายละ ลูกละเต้ามึงเป๋นกำพร้านี่ มึงไป เผิ้งบ่ไป นี่เผิ้งขำน่อง เนี่ย เผิ้งจี้น่อง ตี๋นจดไหข้าว คว่ำเฮเบอะเฮเบอ อันเนี้ยบ่มีสติ บ่ฮู้สึกตั๋ว ว่าเผิ้งมันมีพิษมีมัย นึกจะเอาเผิ้งต๋าม ต๋ายขำกะลอกน่อง ซ้ำไปเผิ้งจี้ใส่ตี๋นจดไหข้าว คว่ำเฮเบอะเฮเบอ อันเนี้ยอยู่อย่างมีสติ บ่ฮู้สึกตั๋ว ข้อต่อไปนั้นตุ๊ลุงจะเอากำว่า ธรรมเป๋นโลกบาล ธรรมเป๋นโลกบาล คือธรรมตี้คุ้มครองโลกอยู่ ธรรมตี้คุ้มครองโลกนี้ตึงวันตึงวันอยู่ ถ้าว่ามีธรรมสองอย่างนี้ได้ จะปกครองโลกนี้ได้ตึงโลก จะบ่แตกบ่แยก จะบ่วุ่นวายกั๋น มีสองข้อด้วยกั๋น คือหิริกับโอตตัปปะ จ๋ำไว้เน่อ หิริ แปลว่าความละอาแก่ใจ๋ สอง โอตตัปปะ แปลว่าความเกรงกั๋ว เกรงกลัว เกรงกั๋ว มีสองอย่าง หิริกับโอตตัปปะ จ๋ำไว้เน่อ ธรรมตี้คุ้มครองโลกอยู่ตึงวันนี้มีอยู่สองอย่าง หิริ แปลว่าความละอาแก่ใจ๋ สอง โอตตัปปะ แปลว่าความเกรงกั๋ว จ๋ำไว้เน่อ ใผก็ได้ จ๋ำไว้เต๊อะ ความละอาแก่ใจ๋นี้ คนเฮาถ้ามีความละอาแก่ใจ๋นี้ คนเฮาจะบ่กล้าทำความชั่ว สอง ถ้ามีเก๋งกั๋วนี้บ่กล้าทำความชั่ว ความชั่วด้วยก๋าย ความชั่วด้วยปาก ความชั่วด้วยใจ๋ จะเยียะอะหยังมีหิริ ละอาแก่ใจ๋ อายหื้อเปิ้น อายหื้อตั๋วเก่า จะทำอะหยังลงไป จะอวดตั๋ว ก็ละอาแก่ใจ๋ อวดลูกอวดเต้าก็ละอาแก่ใจ๋ อวดว่ามีเงินคำทรัพย์สมบัติ ละอาแก่ใจ๋ อวดว่าได้เป๋นแก่ ได้เป๋นแคว่น อวดว่าได้เป๋น อบต. อวดว่าได้เป๋นประธาน อวดว่าได้เป๋นนายก อวดได้เป๋นรองนายก อวดตั๋วเก่า มันมีความละอาแก่ใจ๋ เปิ้นมีความฮู้แก่กว่าเฮานักจ๊าดนัก เปิ้นมียศถาบรรดาศักดิ์กว่าเฮาจ๊าดนัก เปิ้นหลวกแก่เฮากว่าเฮาจ๊าดนัก เปิ้นมีความละอาแก่ใจ๋ เปิ้นบ่กล้าอู้กล้าอวดตั๋ว จะเล่าหน้าจ๋าขวัญใผ หื้อละอาแก่ใจ๋ ตั๋วยังขี้เต๋มเตียว แล้วไปเล่าขวัญเปิ้น ตั๋วว่าหื้อเปิ้นบ่ซามง่อนตั๋ว ตั๋วก็จัดเต๋มตี้ อันเนี้ยเปิ้นฮ้องว่าหิริ ละอาแก่ใจ๋พ่อง จะว่าหยังหื้อคน จะเยียะหยังหื้อคน หื้อละอาแก่ใจ๋ ความเกรงกลัว หิริโอตตัปปะ ความเกรงกลัว กั๋วต่อบาป กั๋วต่อกรรม กั๋วเปิ้นจะเล่า กั๋วเปิ้นจะติเตียนนินตา กั๋วเปิ้นจะเข่นจะฆ่า จะเยียะหยังหื้อใผสักคนแล้วกั๋ว กั๋วกรรมกั๋วเวรมาถูกมาต้องมาลุน บ่กล้าทำบาปทำกรรม อันเนี้ยเปิ้นฮ้องว่าธรรมคุ้มครองโลก ปกครองโลกนี้อยู่ได้ หื้อโลกนี้อยู่อย่างสันติภาพ อย่างคนตี้ขายไม้เถื่อน ตัดไม้เถื่อน เอาไปขายเนี่ย บ่สามารถตี้จะไปย้ำยั้งความคิดตั๋วได้ เพราะบ่มีธรรมสองอย่างนี้ บ่มีหิริ ความละอาแก่ใจ๋ว่าต้นไม้ตี้ไปก้นของเปิ้นน่ะ ตั๋วได้ปลูกก่อ ป้อแม่ปลูกไว้ก่อ เอาปุ๋ยเอาน้ำหดไว้ก่อ ถ้าเฮาคิดอย่างอี้ละมีความละอาแก่ใจ๋ ต้นไม้ต้นนี้เฮาก็บ่จะได้ปลูก ป้อแม่เฮาก็บ่ได้ปลูก เฮาบ่ได้หดน้ำ บ่ได้ใส่ปุ๋ย เฮาบ่กล้าไปตัดเปิ้น เพราะว่าบ่ใจ้ของเฮา มีหิริ ความละอาแก่ใจ๋ โอตตัปปะ ความเก๋งกั๋ว กั๋วถูกคอก กั๋วถูกขัง กั๋วผิดกฎหมายบ้านกฎหมายเมือง ถ้ามีสองธรรมสองอย่างนี้ก็บ่กล้าก่อกรรมทำความชั่ว คนตี้บ่มีความละอาแก่ใจ๋เนี่ย ก่อกรรมทำความชั่วได้ เล่าขวัญเปิ้นได้ ติเตียนนินตาเปิ้นได้ ว่าหื้อเปิ้นได้ เยียะหื้อเปิ้นได้ กึ๊ดบ่ดีบ่ดักใส่เปิ้นได้ เพราะบ่มีความละอาแก่ใจ๋ ก๋านตี้เฮาไปลักของเปิ้น เฮาบ่มีความละอาแก่ใจ๋ ทรัพย์สมบัติเปิ้นหามาด้วยก๋ำลังบ่าก๋ำลังแฮง ก๋ำลังความกึ๊ดของเปิ้น ไปลักของเปิ้นมาขาย อย่างอี้เป๋นต้น ไปยืมเงินทองเปิ้นแล้วบ่ใจ๊บ่ใซ้เปิ้น บ่มีความละอาแก่ใจ๋ ทรัพย์ของเปิ้น เปิ้นก็ห่วงก็แหน ของเฮา เฮาก็ห่วงก็แหน เมื่อยืมของเปิ้นแล้วก็ใจ๊หื้อเปิ้นเหีย บ่มีความละอาแก่ใจ๋ บ่มีความกั๋วว่าใผจะเล่าหน้าจ๋าขวัญ สารพัดอย่าง กล้าในตางตี้บ่ดี กำเดียวตุ๊ลุงจะถามว่า โลกของเฮาเนี่ย มีอะหยังเป๋นเครื่องคุ้มครอง หื้อตอบว่าธรรมสองอย่างเป๋นเครื่องคุ้มครอง ธรรมเป๋นโลกบาล ธรรมคุ้มครองโลกสองอย่าง หิริ ความละอาแก่ใจ๋ โอตตัปปะ แปลว่าความกั๋ว กั๋วถูกคอก กั๋วติดตาราง กั๋วบ่ได้อยู่กับลูก กั๋วบ่ได้อยู่กับเมีย ยามเวลาเปิ้นจับเปิ้นยับ คนตี้กล้าทำความชั่วได้ เพราะบ่มีธรรมสองอย่างนี้ ถ้ามีธรรมสองอย่างนี้ บ่กล้าทำความชั่ว จะเยียะอะหยังก็บ่กล้าเยียะ มีความละอาแก่ใจ๋ บ่อา กั๋วขายหน้าขายต๋าคนอื่น กั๋วขายหน้าขายต๋าลูกเต้า กั๋วขายหน้าขายต๋าตั๋วเอง คนตี้ตกยากลำบากลำบน ก็คือคนอย่างเอี้ย บ่มีความกั๋ว บ่มีความอาย กั๋วจะตกตุ๊กข์ได้ยากนะ กั๋วบ่มีหยังกิ๋นวันหน้าวันต๋าฮะ เนี่ยกล้าก่อกรรมทำความชั่ว กล้าขี้คร้านเยียะเวียกเยียะก๋าน ฝนตกซิๆ หมอกอี้ เปิ้นไปเซาะว่าหากิ๋น มันบ่ไปละ จืดๆ จ๋างๆ เมินเข้าเมินเข้า เจ้านายเปิ้นก็ไล่ออกจากก๋านจากงาน บ่มีงานทำ เพราะว่าบ่มีความกั๋วเปิ้นไล่ บ่มีความละอาตั๋วเก่า เปิ้นยังเยียะได้ ตั๋วเยียะบ่ได้ ก็เพราะขาดคุณธรรมสองอย่างนี้เป๋นต้น เนี่ย คนตี้ว่าฟังกำธรรมกิ๋นผีดำกับข้าว เพราะมันบ่ฮู้เรื่อง บ่ฮู้เรื่องแต๊ บ่มีความละอาแก่จิตแก่ใจ๋ ได้นำเอาธรรมสองอย่างนี้มาเสนอหื้อปี้น้องตังหลายฟังนะเน่อ ต่อไปนี้จะได้นำเอากำถามกำก้อมกำย้อยมาถามปี้น้องตังหลายต่อไปแถม หื้อได้เกียมตั๋วไว้เน่อ จะเอากำบ่าเก่ามาเล่าหื้อปี้น้องตังหลายฟังสักหน้อย เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ ปี้น้องศรัทธานาบุญตังหลายต่อไปแถม จะได้นำเอากำตี้ว่า ปืนบ่เต๋มแล้ง บ่ดีล่าเดินดง เงินบ่เต๋มถง บ่ดีไปก๊า คนบ่าเก่าเปิ้นว่าอย่างอั้น ปืนบ่เต๋มแล้ง บ่ดีไปล่าเดินดง เงินเต๋มถง บ่ดีไปก๊า คือหมายความว่าอย่างใด ปืนบ่เต๋มแล้งนี่ เปิ้นเอาสะปายน่ะ ปายน่ะ แต่ก่อนแล้ง แล้งๆ นี่น่ะ เหมือนกับอย่างกับแมวขนครัวเนี่ย เอาสะปายบ่าไว้ คือว่าอุปกรณ์มันบ่เต๋มตี้ จะต้องมีปืนดี มีบ่าแต๊บดี มีเฝ่าดี มีลูกปืนดี บ่ใจ้ปืนอย่างบ่าเดี่ยวนี้ ปืนบ่าเดี่ยวนี้ก็มีก้าลูก ก็ยิงได้ บ่ต้องมีบ่าแต๊บ แต่ก่อนนี้มันเป๋นปืนเถื่อน เป๋นปืนแก๊ปเนี่ย มีบ่าแต๊บใส่ตี้ฮูนมหนู แล้วบ่าแต๊บแตกเข้าไป ไปใส่เฝ่า เฝ่าก็บึ้งออก ส่งลูกมันไปยิงนกยิงหนู คือหมายความว่าคนเฮาเนี่ยมีความฮู้เต้าหางอึ่ง ใค่เป๋นนั้นใค่เป๋นนี้ พอเอาจริงๆ มาทำหยังบ่เป๋นสักอย่าง อ้างหั้นอ้างนี่ คือบ่ได้สะสมความฮู้ไว้ในจิตในใจ๋ บ่มีเงินบ่มีทอง ลู่ไปก๊าไปขายกับเปิ้น นึกอย่างเดียวว่านึกจะได้ก๋ำไรเป๋นกอบเป๋นก๋ำ เพราะว่าเงินหมดไปเฮาก็บ่ตันเปิ้นแล้ว เป๋นหนี้เป๋นสินเปิ้นแถมต่างหาก คนตี้ล้มละลายก็คือคนปืนบ่เต๋มแล้งไปล่าเดินดง เงินบ่เต๋มถงไปก๊า ใค่เป๋นหัวหน้าหัวต๋าคน แต่บ่มีความฮู้ พอเถิงเวลาจ๋นใจ๋มาก็เอาละ เดือดร้อนแล้ว เยียะหยังบ่ตันแล้ว บ่มีความฮู้เรื่องก๋านเงินก๋านทอง แล้วก็ไปทำเรื่องก๋านเงินก๋านทอง เมื่อลูนปูนป๋ายมานึกใผบ่ฮู้ เอาเงินของเปิ้นไปใจ๊ไปจ่าย นึกว่าใผบ่ฮู้ เปิ้นฮู้มาเมื่อลูน เอาไปใจ๊ไปจ่ายเหียแล้ว จะเอาคืนหื้อเปิ้นก็บ่ได้ มีวิธีเดียวอะ ถูกคอกเต้าอั้นน่ะ นะ เสียจื้อเสียเสียงไปแล้ว เพราะฉะนั้นเฮาจะเป๋นอะหยังขอหื้อนึกเหียก่อนว่า บ่เอาหยังนักอะ มอกแก่บ้านนี่ก็ปอละ ฮับใจ๊จาวบ้าน ตึงวันเฮามีรายได้ ปอจะใจ๊จะจ่ายได้ ปอกิ๋นปออยู่ได้ แต่เฮาไปเป๋นแก่เป๋นแคว่นเหียแล้ว เวลามันจะเซาะว่าหาเงินเนี่ยมันยาก เนี่ย เงินเฮาก็มีบ่นัก แล้วก็ความฮู้ตวยแถม บ่ต้องนัก ขอหื้อทำโครงก๋านอย่างเดียวก็เยียะบ่ได้ จะเอาเงินไปใส่หั้นใส่นี่ เปิ้นบอกว่าทำโครงก๋านมาแล้ว จะเหมาะสมก็เหมาะสม กรรมก๋านจะพิจารณา ทำบ่ได้สักอย่าง ปืนบ่เต๋มแล้งแล้วใค่ล่าเดินดงตวยเปิ้น เงินบ่เต๋มถงไปก๊า ตืนเฮาบ่ปอ เฮาไปก๊าไปขาย เอาเข้าเข้าก็ปุดตืนไปเหีย ความฮู้บ่เปียงบ่ปอ เปิ้นเลี้ยงหมูเตื้อตั๋วสองตั๋ว จากสองตั๋วไปสามตั๋ว สี่ตั๋ว ห้าตั๋ว ขึ้นไปอยู่เรื่อยๆ จ๋นกว่าจะฮู้นิสัยของหมู ว่ามันกิ๋นข้าวบ่กิ๋นข้าวอย่างใด ตั๋วอย่างใด นิสัยเป๋นอย่างใด บ่ฮู้ ไปแอกขะแตกมา ขนมาเลี้ยงกำ 100 ตั๋ว กำ 40-50 ตั๋ว เฮาบ่มีความฮู้เรื่องหมู มันก็ปุดตื่นกับปุดตื่นแต่อันน่ะ มีอย่างแล้ว อันนี้ก็เป๋นกำสอนของคนโบร่ำโบราณ เปิ้นสอนไว้ เพราะฉะนั้นเฮาจะเยียะอะหยัง จะสมัครอะหยัง จะทำอะหยัง หื้อกึ๊ดตั๋วเก่าเหียก่อน เฮามีเงินปอใจ๊ปอจ่ายนะกา เตื้อเขามาเปิ้งปะอาศัยเฮา สอง เฮามีความฮู้เถิงขนาดจะเป๋นเจ้าเป๋นนายคนกา ปกครองคนก็จะต้องฮู้ โบราณเปิ้นตึงว่า เปื้อนเยียะต๋ามเยียะ เปื้อนเยียะก็ตั๋วเยียะ ต๋ามเกี้ยะอันเดียว เนี่ย คือบ่มีความฮู้ความฉลาดความหลัก แล้วก็ไปแอกขับแตกเป๋นหัวหน้าคน เป๋นเจ้าคนนายคน ต้องสะสมความฮู้ไว้เหียก่อน สะสมเงินเหียก่อน ปืนบ่เต๋มแล่ง อย่าไปล่าเดินดง คืออาวุธมันบ่ครบ เฝ้ามีอันเดียว ซอกปืนไว้ แป๋งปืนไว้ มีอันเดียว มีอันเดียวเข้าป่าไป กันไปโดนใส่ ไปยิงใส่สิงสารสัตว์ใหญ่ๆ กว่าตี้เฮา สัตว์มาจะมากิ๋นเฮาเนี่ย เฮาก็ปะแป๊มันละ ลูกตี้สองตี้สามเฮาบ่มีละ มีลูกเดียวแต่อันน่ะ กะเดียวมันก็ฆ่าเฮาต๋ายละ เงินบ่เต๋มถง ไปก๊าไปขาย มันจะปุดตื่น ว่าฮู้เรื่องฮู้ราวมัน ธรรมะตี้ตุ๊ลุงนำเสนอนี่ก็ขอหื้อปี้น้องเก็บใส่อกใส่ใจ๋ไว้ หื้อมันเต๋มตี้ก่อน ก้อยอู้ศีลอู้ธรรมตวยเปิ้น เอาแล้วเนาะ ตุ๊ลุงนำเสนอสองอย่างนี้ หวังว่าปี้น้องตังหลายคงเข้าอกเข้าใจ๋ ขอปั๋นปอนหื้อได้มีโจคมีลาภ อายุมั่นขวัญยืน เจ็บเป๋นเย็นอุ่นก็หื้อปันหอมปันหาย อยู่ก็สบายอกสบายใจ๋ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณ สุขังพลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญร่วมบุญจัดซื้อที่ดินถวายวัดกู่มะปิน ร้าง 300 ปี บ้านป่าขุย หมู่ที่ 3 ตำบลสันปูเลย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ เพื่อขยายพื้นที่วัดเพิ่มขึ้น เนื่องจากวัดมีพื้นที่น้อย จะทำการสร้างเป็นศาสนสถาน สถานที่ปฏิบัติธรรม สืบสานศาสนาต่อไป ร่วมบุญได้ที่ธนาคารกรุงเทพ เลขที่บัญชี 7720152391 ชื่อบัญชีวัดชัยสถาน เพื่อบูรณะวัดกู่มะปิน หรือร่วมบุญติดต่อโดยตรงที่พระธวัชชัย ธีรปัญโญ 0801732709 0650209009 ข่าวสารเพื่อการประชาสัมพันธ์